పరుచూరి గోపాలకృష్ణ పాఠాలను పలుకులను అనుసరించండి. కొత్త పలుకుల కోసం, కొత్త పాఠాల కోసం పక్కనే ఉన్న గంటను నొక్కండి. నమస్కారం. నా మిత్రులకు, ఆత్మీయులకు, సన్నిహితులకు పరుచూరి పలుకులకు స్వాగతం. ఈరోజు పవన్కి జన్మదిన శుభాకాంక్షలు చెప్పడం కోసం ఈ వీడియో. పవన్ కళ్యాణ్, నీకు జన్మదిన శుభాకాంక్షలు. ఆయుర ఆరోగ్య ఐశ్వర్య అభివృద్ధి రస్తు, రాజకీయ అభివృద్ధి రస్తు, శతమానం భవతు. తను అసలు ఇలా రాజకీయాల్లోకి వెళ్తాడని నేను ఎప్పుడు అనుకోలేదండి. తను అక్కడి నుంచి చూసుకుంటూ వస్తే, మొన్న కూడా మేమిద్దరం ప్రొడ్యూసర్ కౌన్సిల్ హాల్లో కలిసినప్పుడు నేను అడిగిన ప్రశ్నకి వేరేగా సమాధానం చెప్పుకున్నాడు అతను. మీతో మాట్లాడతా మధ్యలో నవ్వుతాడంటే మా సిట్టింగులు నవ్వు గుర్తొచ్చి అది చెప్తున్నాడు తను. అది కాదు, మీతో మాట్లాడతా మధ్యలో ఆగి నవ్వుతాడు. అది నేను అడిగింది. ఈసారి మళ్ళీ దాని క్లారిఫికేషన్ ఎక్కడో మేము ఇద్దరం కలిసినప్పుడు అడుగుతాను. బట్ ఒక నిబద్ధత, 2009లో రాజకీయాల్లోకి వచ్చాడు. అక్కడి నుంచి ఎందుకు తన జీవితం తను వెళ్ళిపోతాడు అనుకున్నాం. కాదు, 2014లో తను ఏ పదవిని ఆశించకుండా తెలుగుదేశాన్ని, బీజేపీని సపోర్ట్ చేస్తూ తిరిగాడు. ఏ పదవి, చిన్న పదవి కూడా కోరలా. మొన్న నర్మగర్భంగా ఒక మాట మాట్లాడాడు. నేను కోరుకుని ఉంటే అందులో రాజ్యసభలో ఉండేవాడినని ఎవరో ఒక లీడర్ ఏదో మాట్లాడినప్పుడు చెప్పాడు. సో అదే ఆయనకు ఆఫర్ అయింది, అయినా కూడా ఆయన తీసుకోలేదని మనకు అర్థమైపోతుంది. అతను పదవుల కోసం రాలేదు అని తెలుస్తుంది. ఎందుకంటే మొన్న భీమవరంలో తను ఓడిపోయిన తర్వాత మాట్లాడిన మాటల్లో ఓ మాట అన్నాడు. నేను ఇవాళ రేపు అలా ఉండేసి వెళ్ళిపోవటానికి రాలేదు, నన్ను మీలో నలుగురు మోసుకెళ్లే వరకు నేను ఈ రాజకీయాల్లో ఉంటా అన్నాడు. అంటే నిన్ను అలా మోసుకెళ్ళేది అది రాకూడదు. ఇప్పుడు నువ్వు నిండు నూరేళ్ళు ఉండాలి. అందుకనే ఈ వాక్యాన్ని నేను నీ పుట్టినరోజు నాడు చెప్తున్నా. నువ్వు నిండు నూరేళ్ళు ఉండాలి. ఎందుకంటే నేను బాగుండాలని ప్రతివాడు కోరుకుంటాడు. సమాజం బాగుండాలని చాలా కొద్ది మంది కోరుకుంటారు. వాళ్ళల్లో పవన్ కళ్యాణ్ ఒకడు. ఆ రోజున ఇంకో మాట అన్నాడు, మనం గెలిచినప్పుడు మన వాళ్ళు ఎవరో తెలియదు, మనం ఓడిపోయినప్పుడు మన వాళ్ళు ఎవరో తెలుస్తుంది అని. నిజం. మనం కష్టకాలంలో ఉన్నప్పుడు ఎవరైతే పలకరిస్తారో వాళ్ళు గొప్పవాళ్ళండి. మనం బాగా ఉన్నప్పుడు అలా వచ్చేసి పూసు తిరిగే వాళ్ళందరూ గొప్పవాళ్ళు ఎవరండి. ఎందుకంటే మనం బాగున్నాం కాబట్టి, మన అవసరం ఉంది కాబట్టి వస్తారు. కానీ మనం కష్టకాలంలో ఉన్నప్పుడు వచ్చే, నేను మీకు చెప్పాను ఒకసారి, నాయుడు గారి కుటుంబంలో ఓ డైలాగు, స్నేహితుడి గురించి ఓ మాట చెప్పాను ఒకప్పుడు. నేను అవసరంలో ఉన్నా నీకు ఎలా తెలుసురా అంటాడు సత్యనారాయణ గారు కృష్ణరాజు గారిని. ఇంటికి వస్తే అమ్మ కడుపు వెతుకుతుంది మగవాడిని, ఆలి జేబు వెతుకుతుంది, స్నేహితుడు కళ్ళు వెతుకుతాడు. ఆ కళ్ళల్లో ఏముందో అతను చెప్పకుండా తెలుసుకునేవాడే నిజమైన స్నేహితుడు రా. సో కష్టకాలంలో ఆదుకున్నాడు. అది అంత గొప్ప మాట అతను మొన్న వాడాడండి. ఓడిపోయినప్పుడు తెలుస్తారు మనవాళ్ళు ఎవరో అని. అలాగే మళ్ళీ ఆ చుట్టూ ఉన్నాళ్ళని కూడా తన కోసం వచ్చిన వాళ్ళు నేను అడిగాను, మీరు ఎవరైనా భయపడి ఓడిపోయామని కానీ ఈ పార్టీ డబ్బులు ఖర్చు పెట్టకుండానే గెలవాలనే సిద్ధాంతంతోనే ఉంటుంది, ఇష్టం లేని వాళ్ళు వెళ్ళిపోమన్నా కూడా వాళ్ళందరూ ఇక్కడే ఉన్నారు అంటే వీళ్ళు నాతో కలిసి పోరాటం చేసేటువంటి వాళ్ళు అని. ఇది ఒకటండి. రెండు, ఒక బంతికి ఒక లక్షణం ఉంటుందండి, నేలకేసి కొడితే పైకి లేస్తుంది. ఆ లక్షణం పవన్ కళ్యాణ్లో ఉందండి. తొక్కితే పైకి లేసే లక్షణం అతని దగ్గర ఉంది. ఒక సినిమా ఫ్లాప్ అయితే ఆ వెనకాల హిట్ సినిమా ఎలా చేయాలని అతను ఆలోచించుకుని ఒక అద్భుతమైన హిట్ని మీకు అందించినట్టుగానే రాజకీయాల్లో కూడా అతను
సక్సెస్ అవ్వాలి. ఎందుకంటే మంచి వాళ్ళు తక్కువైపోతున్నారండి రాజకీయాల్లో ఇవాళ. లేరని నేను అంటలా, తక్కువైపోతున్నారు. మంచి వాళ్ళు తక్కువైపోతున్నారు. సో ఒకప్పుడు మంచి వాళ్ళతో మాత్రమే నిండి ఉండేది రాజకీయ వ్యవస్థ. ఎందుకంటే ఇంతప్పటి నుంచి నా 5వ ఏట పుచ్చలపల్లి సుందరయ్య గారి మీటింగ్కి పిచ్చోళ్ళగా అలా నడుచుకుంటూ వెళ్ళిపోయి మా అమ్మ నాన్న మా అబ్బాయి తప్పాడని ఎతికితే ఆ ఉయ్యూరు మీటింగ్లో నన్ను అలా లేపి ఇతని మేడూరు అంట ఎవరైనా గుర్తుపెట్టి తీసుకెళ్తారా అని అడిగితే మా మేడూరు వాళ్ళు వచ్చి తీసుకొచ్చారు నన్ను. అంత 5వ సంవత్సరంలోనే సమాజం బాగుండాలని చెప్పే మహానుభావుడి స్పీచ్ వినడానికి వెళ్ళాను. అలా సమాజం బాగుండాలని చెప్పేటువంటి అతి కొద్ది మందిలో ఇవాళ మన పవన్ కళ్యాణ్ ఒకడు ఉన్నాడు. కాబట్టి అతను నిలబడాలి. ఓటమి ఎప్పుడూ కూడా నువ్వు ఒక అడుగు దింపావంటే మనం ఒక మాట అంటామండి, సింహం 4 అడుగులు వెనక్కి వేసిందంటే 100 అడుగులు ముందుకు దూకటానికి అని. అలా అతను అలా 100 అడుగులు ముందుకి వెళ్ళేటువంటి పరిస్థితి ఎందుకు రావాలని కోరుకుంటున్నానంటే, అతను 100 అడుగులు ముందుకేస్తే అతను కోరుకుంటున్న సమాజంలో ఉన్న పేదలు, అన్నార్తులు, దుఃఖార్తులు వీళ్ళు 1000 అడుగులు ముందుకు వేయగలిగే పరిస్థితి వస్తుంది. అతను అలాంటి అభ్యుదాత్మకమైనటువంటి వాళ్ళు ఎంతమంది కలిసి వచ్చినా సరే వాళ్ళందరినీ కలుపుకుని ముందుకు వెళ్ళి, నేను కేజ్రీవాల్ లాగా ఈయన కూడా ఒక డెఫినెట్గా ఒక పొటెన్షియల్ని చూపిస్తారనుకున్నాం. మరి మొన్న ఎలక్షన్లో మొన్నే చెప్పాను నేను, ఏం జరిగిందో మనకు తెలియని పరిస్థితి అది. ఎందుకు అలా ఎన్మాస్గా సరే జగన్మోహన్ రెడ్డి గారు 5 సంవత్సరాలు కష్టపడ్డాడు, తిరిగాడు, ప్రతివాడికి తను ఏం చేస్తాడో చెప్పుకున్నాడు. కాబట్టి ఒక అవకాశం ఇద్దామని ఆయన కోసం వెళ్ళారు. కానీ దానిలో పవన్ వదిలేయటం అనేది మాత్రం నిజంగా బాధాకరం. అలాంటి ఒక్కడు అసెంబ్లీలో ఉంటే మా పుచ్చలపల్లి సుందరయ్య ఉన్నట్టుగా మేము సంతోషపడి ఉండేవాళ్ళం అండి. ఎందుకంటే ఇంత ఐశ్వర్యవంతుడు. అందులో మాట్లాడితే ఆయన అన్నాడు, మీరెవరో బాధపడొద్దు, అక్కడ కట్టిన ఆఫీసు మనది, మన డబ్బులతో కట్టుకున్నాం, ఎవరైనా స్వేచ్ఛగా అందులోకి రావచ్చని. ఒక లీడరు ఒక క్యాడర్ని డైరెక్ట్గా రావచ్చు అన్న అంటే అది ఆయన ఎగరేసిన జెండాలో ఉన్న ఎరుపు రంగుకే గుర్తండి. అది నాకు తెలుసు. అది ఆ రోజుల్లో మేము అలా పుట్టకొండ సుబ్బారావు గారు, పుచ్చలపల్లి సుందరయ్య గారు, ఇట్లా మోటూరు హనుమంతరావు గారు, మల్లు స్వరాజ్యం గారు, ఇలా ఎంతమంది అద్భుతమైనటువంటి లీడర్లని దగ్గర కూర్చుని మాట్లాడే అవకాశం కలిగిన వాడిని నేను. అలా తను కూడా ఇవాళ ఆ అభ్యుదయవాదులతో కలిసి నడుస్తున్నాడు. వాళ్ళు అలాగే కలిసి నడుస్తారని కూడా నేను ఆశిస్తున్నాను. ఎందుకంటే మన రోజు మనకు వస్తుంది అనేది నేను నమ్ముతానండి. ఇప్పుడు ప్రతి వాళ్ళకి వాళ్ళ రోజు వాళ్ళకు వస్తుంది. ఇప్పుడు నీకు ఏ పదవిలోకి వస్తావు అనేది మనకి కాదండి. ప్రజలకి మేలు చేసే అంత శక్తిమంతుడిగా పవన్ కళ్యాణ్ అభ్యుదయవాదులతో కలిసి తయారవ్వాలి అనేది మాత్రం నేను తప్పకుండా కోరుకుంటాను. పవన్, నువ్వు నిండు 100 ఏళ్ళు బతకాలి. మరొకసారి నీకు పుట్టినరోజు శుభాకాంక్షలు తెలియజేస్తూ, నీ ఆశయం ఒక అద్భుతం. ఎందుకంటే నీ జీవితం ఎక్కడుందో తెలుసు. ఒక అద్భుతమైనటువంటి సుఖవంతమైనటువంటి పంచభక్ష పరమాన్నాలు తినేటువంటి జీవితాన్ని వదులుకొని వెళ్ళి వాళ్ళల్లో కూర్చుని తిన్నావు. అన్నగారు అలాగే తిరిగాడు, రాజశేఖర రెడ్డి గారు అలాగే తిరిగాడు, జగన్మోహన్ రెడ్డి గారు అలాగే తిరిగాడు, చంద్రబాబు గారు అలాగే తిరిగాడు, జనంలో తిరిగాడు. అలా పాదయాత్రలు చేసుకుంటూ లోపలికి వెళితేనే మన మనసులో ఉన్న మాట జనానికి అందుతుంది. కానీ మనం ఇక్కడ మీటింగులు పెట్టుకుంటే మాత్రం దొరకదు. కాబట్టి నువ్వు ఆల్రెడీ నిర్ణయం తీసుకున్నావు జనాన్ని కలవాలని. అలా కలుస్తూ నువ్వు గెలిస్తే ఏంటి అనేది ప్రజలకి ప్రపంచీకరించుకుంటూ ముందుకు వెళ్ళాలని. వచ్చే పుట్టినరోజుకి లేదా వచ్చే పుట్టినరోజుకో మాకు తెలియదు, జమిలీ ఎలక్షన్స్ ఎప్పుడు పెడతారో తెలియదు, అప్పటికి నువ్వు వెరీ స్ట్రాంగ్ అని నిన్ను ప్రేమించే నాబోటి చాలామందిని నువ్వు సంతోషపెట్టాలని ఈ పుట్టినరోజు శుభాకాంక్షలు తెలియజేస్తూ మరొకసారి నిన్ను ఆశీర్వదిస్తూ సెలవు.